มื้อคืนนี้น้องอ๊ะอายเจอเซอร์ไพรส์สุดใหญ่ ฮับบ่ไหว ล้มกิ้งปางง่าง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว มื้อนี้เป็นคลิปที่สอง เรื่องราวก็ยังหนีบ่พ้น หนีบ่มุ้นน้องอ๊ะอายเช่นเก่าเช่นเคยนะ ทักทายสบายดีนำกันช่วงสายๆ บ่ายๆ แบบนี้ อากาศมื้อนี้ค่อนข้างว่าบ่เย็น มีแดดคือปกติ บ่แม่นบ่ฮ้อนพอปานใด มีแดดตามปกติ แต่ว่าอากาศค่อนข้างว่าอยู่แบบสบาย ท่านผู้ชมเนาะ แต่บ่ฮู้ว่าเหตุการณ์มื้อนี้มันจะเกิดอีหยังขึ้นแน่ มื้อวานนี้ไฟไหม้อยู่ทางประเทศลาวอีกแล้ว มีสองแห่ง แห่งที่หนึ่งก็ไหม้ เขาเอิ้นว่าไหม้กองไม้ ไหม้กองไม้นี่รถดับเพลิงไปไวขนาด แต่บาดไหม้เฮือนไหม้ซาน รถดับเพลิง โอ้ย ไหม้จนมอดหลัง รถดับเพลิงก็บ่ไป คันไปก็พากัน คันสิว่าแล้วไปเก็บดูกเท่านั้นแหละ ไปเก็บถ่านเนาะ ท่านผู้ชมเนาะ เอากลับคืนมาสู่หัวข้อหลักของพวกเฮาเนาะ ทักทายกัน เว้าเรื่องเวียกบ้านการเมืองอยู่ทางฝั่งลาวแหน่จักหน่อยหนึ่ง ผสมปนเปนำกัน เพราะช่วงนี้มันเป็นช่วงฤดูฮ้อนเนาะ กล่าวทุกๆ คลิป จงระมัดระวัง แต่ว่าประเทศไทยคือบ่เป็นคือประเทศลาวเนาะ ลาวนี่ไฟไหม้ทุกมื้อ มื้อละสองสามบ่อน แต่ว่าไทยนี่ก็เกิดไฟไหม้บ่ เพราะเจบ่าวลาวบ่ค่อยได้ติดตามข่าวสารเวียกบ้านการเมืองทางฝั่งไทยพอปานใดเนาะ ถ้ากรณีว่าพี่น้อง FC ของน้องอ๊ะอายก็พอมีข่าวๆ ทางฝั่งนั้นก็บอก โอ้ อยู่ทางฝั่งไทยก็มีเด้อ ไฟหมอกไฟไหม้ก็มีคือกันเด้อ ก็ส่งข่าวมา เพราะมันแปลกปีนี้เนาะ ประเทศลาวเป็นปีที่แปลกที่สุด บ่เคยเป็นแนวนี้ในรอบ 100 ปี หากะ 100 ปี หากะเจอเทื่อเดียวนี่ ไหม้ทุกมื้อ มื้อละสองสามบ่อนเนาะ ท่านผู้ชมเนาะ เอา เรื่องราวคือมื้อวานนี้น้องอ๊ะอายก็ได้ไปแสดงตามปกติเนาะ ได้ไปแสดงอยู่จักบ้านใดก็บ่ฮู้คือกันเนาะ เจบ่าวลาวบ่ค่อยได้ติดตามเรื่องนี้ ถ้าผู้ใดฮู้ก็บอกแจ้งข่าวมาทางนี้เด้อ ว่ามื้อวานนี้ทางทีมงานของน้องอ๊ะอายได้ไปแสดงอยู่หม่องใดเนาะ บรรยากาศเป็นแนวใด ข้อยเบิ่งตามคลิป อันทางสมาชิกของเสียงวิหกถ่ายตอนช่วงประมาณ 4 โมงเย็น หรือว่า 4 โมงแลงของมื้อวานนี้หั้นน่ะ คนมาท่ารอเบิ่งอ๊ะอาย ป๊าดโธ่ โธ่ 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 4-5 โมงเฮ็ดจั่งใด๋สาดเต็มหน้าฮ้าน สาดเต็มหน้าฮ้าน เหลือแต่หม่องเดียวที่เขาบ่สามารถไปปูสาดได้ คือหม่องซื้อบัตรจองตั๋วประตูที่เขาจ้ำกาเข้ามา เท่านั้น เหลือนั่นแหละแม่นสาดเต็มเบิด ภาษาอีหยังว่า คันสลุมมืดน่ะ คันผู้ใดไปตอนสลุมมืดจับสาดไป พวกเจ้าบ่ได้เข้างานแน่นอน ข้อยว่า อันนี้แหละความดังความปังของเด็กหญิงคนเดียว เฮ็ดให้วงสามารถยืนหยัดอยู่ในสังคมและต่อสู้กับวงหมอลำดังๆ ได้ สามารถงาดการตลาดแทรกซึมเข้าไป แบ่งการตลาดได้ และการจ้างงานก็มาเลย มื้อละสองสามงาน มื้อละสี่ห้างาน อันวงเก่าบ่เว้า อันวงใหม่นี่ก็คือกัน ปัดโธ่ ปัจจุบันนี้คิวงานบ่จักคิวงานแล้วเนาะ ท่านผู้ชมเนาะ แล้วอยู่ๆ มื้อวานนี้น้องอ๊ะอายกำลังจะแต่งโตแต่งตน เตรียมนุ่งเครื่องนุ่งของขึ้นเวที มีผู้ชายคนหนึ่งมากับหมู่ของเพิ่นบ่ อันนี้บ่ฮู้ว่ามาแต่ไสเนาะ เป็น FC หรือว่าเป็นทีมงานวงนำกันเนาะ ท่านผู้ชมเนาะ แบกตุ๊กตามาโตบักใหญ่ๆ แล้วก็อุ้มกล่องมาเนาะ กล่องนั่นจะมีของสิ่งใดสิ่งหนึ่งแหละ มามอบให้กับน้องอ๊ะอาย น้องอ๊ะอายก็ดีใจหัวอักหัวอัน โอ้ยเนาะ อันนี้แหละก็คือเด็กก็คือเด็ก เรื่องมักตุ๊กตงตุ๊กตาอยู่แล้ว ท่านผู้ชม แล้วก็มอบตุ๊กตาให้น้องอ๊ะอาย ใหญ่คูณสอง น้องอ๊ะอายอุ้มไปจนแนมบ่เห็นโตคน เห็นแต่ตุ๊กตา น้องอ๊ะอายฮับบ่ไหว จนว่าล้มปางง่างเข้าไป โอ้ย ข้อยก็อดหัวน่ะ ทั้งอดหัว ทั้งอีดูสงสาร ทั้งเป็นตาซัง ท่านผู้ชมเอ้ย เป็นตาฮัก เป็นตาแพงเนาะ หลังจากนั้นบัดนี้มาลุ้นของขวัญนำกัน ท่านผู้ชม แกะออกมาแล้วเป็นชุด บ่ฮู้ว่าชุดนี้น้องอ๊ะอายเป็นคนสั่ง หรือว่า FC แฟนคลับเป็นคนสั่งมาให้ เป็นคนตัดมาให้ ส่วนใหญ่แล้วเด้อ ถ้าผู้ใดเป็นนางเอกหมอลำ เป็นศิลปินหมอลำ คนที่มีชื่อเสียงแหน่จักหน่อย อันชุดนั่น ตนเองบ่ค่อยได้ซื้อ ตนเองบ่ค่อยได้สั่งตัดดอก พ่อๆ แม่ๆ FC เขาฮัก ฮู้เขาฮักสั่งตัดให้ ผู้เขาฮัก เขามัก เขาอยากให้ลูกเขานุ่งชุดใด นุ่งสีแนวใด ก็ละแม่นพากันตัดมาถวายให้ แล้วก็บ่แม่นว่าสิราคาถูกๆ เด้ บ่แม่นหลักพันเด้ ตามที่ข้อยเบิ่งแล้ว ชุดแต่ละชุด ชุดเพชรนี่มันหลักหมื่นขึ้นไป แล้วพ่อฮักแม่ฮักบางคนก็ว่า อันวนเวียนเปลี่ยนกันใส่เด้อ อันชุดหั่นน่ะ พ่อฮักแม่ฮักก็มีความตั้งใจ อยากจะซื้อมามอบด้วยความฮักความแพง อยากซื้อให้ลูกได้นุ่งหลายสุด ก็หมุนเวียนเปลี่ยนไปนุ่งให้พ่อพ่อแม่แม่ ให้ดีอกดีใจ ได้มีกำลังใจแหน่ว่าซั่น สู้การสู้งาน ก็แม่นอีหลีเด้ คันเอฟซีตัดมาให้เราต้องเปลี่ยนกันเด้อ มื้อหนึ่งมีงาน 30 วัน ก็เปลี่ยนกันไปแล้ว 30 ชุด คันมีฮอด 30 ชุด เอ้า มื้อนี้สีแดง มื้ออื่นสีเขียว มื้อฮือสีบัว มื้อต่อไปก็สีขาว สลับสับเปลี่ยนกันให้พ่อพ่อแม่แม่ที่เขาทุ่มเท จกควักเงินตนเองมาซื้อ ให้เขาได้ดีอกดีใจ ให้เขาคิดว่า โอ้ สิ่งที่กูเอาให้น้องอ๊ะอายนี่บ่สูญเปล่าเลย น้องใช้อย่างคุ้มค่าแล้วก็อย่างมีคุณค่า ให้พ่อพ่อแม่แม่เอฟซี ให้คิดแนวนี้เนาะท่านผู้ชมเนาะ ก็ต้องขอขอบบุญขอบคุณผู้ชายคนนี้ ถ้าจำบ่ผิดลาวชื่อโต้งอีหยังจักอย่างเนาะ ชื่อโต้ง มีทั้งตุ๊กตา มีทั้งเสื้อ มีทั้งชุดเพชร แล้วชุดเพชรชุดนั้นก็เป็นน้องอ๊ะอายใส่ขึ้นเวทีมื้อคืนนี้นั่นเองท่านผู้ชม หลายคนก็บอก โอ้ ชุดนี้งามเนาะ หลายคนก็บอกว่าชุดนี้เอามาแต่ไสเนาะ แล้วมาฮอดคลิปนี้พวกเจ้าก็จะได้เข้าใจแล้ว ผู้ชื่อโต้งนำมามอบให้มื้อวานนี้ หรือเป็นผู้ชื่อโต้งว่าเป็นคนตัดมาให้ หรือว่ามีคนตัดแล้ว บุคคลคนนี้นำถือเอามาให้หรือบ่นะท่านผู้ชมเนาะ ต้องขอแสดงความดีอกดีใจและขอให้น้องอ๊ะอายมีเอฟซีแบบนี้ตลอดไปเด้อ มีเอฟซีที่คอยซัพพอร์ตกันเนาะ ดังที่บอสนก พงศกร พ่อน้องอ๊ะอายกล่าวไว้ว่า ถ้าศิลปินขาดผู้ซัพพอร์ต ขาดผู้สนับสนุนดังคือเอฟซีแล้ว ศิลปินก็ไปบ่ได้ วงหมอลำก็เช่นเดียวกัน ถ้าวงหมอลำบ่มีเอฟซี บ่มีผู้ซัพพอร์ต บ่มีผู้จ้างการจ้างงาน วงหมอลำก็บ่สามารถยืนอยู่ในบนเส้นทางนี้ได้ วงหมอลำส่ำใด ศิลปินก็ส่ำนั้น ศิลปินแม่นอยู่ ผู้ซัพพอร์ตหลักก็คือหัวหน้าวง แต่คันสิมารอท่ากินแต่เงินมื้อ เงินค่าจ้างมื้อ แต่ละมื้อที่เขาให้ มื้อละ 1,000 2,000 3,000 มื้อละ 400-500 ถ้าตำแหน่งต่ำๆ แน่น่ะเนาะ มันจะบ่กุ้มอยู่ มันจะบ่พอกิน ทุกมื้อนี้มันเป็นโลกโลกาภิวัตน์ ศิลปินนอกจากจะมีวงให้โอกาส มีเวทีให้ยืนแล้ว มันที่สำคัญที่สุดนั่นก็คือพ่อพ่อแม่แม่ เฮาเอิ้นว่าบ้านฮัก พ่อฮักแม่ฮัก พ่อฮักแม่ฮักนี่เป็นน้ำที่หล่อเลี้ยง เป็นน้ำที่หล่อเลี้ยงจิตใจให้บรรดาศิลปินมีกำลังจิต มีกำลังใจสู้การสู้งานท่านผู้ชม อันนี้มันเป็นเงินมื้อ อันเงินค่าจ้าง เงินค่าโตเป็นเงินงวด มาเป็นทิศ อันนี้เงินมื้อสำคัญ หมอลำต้องได้ซื้ออยู่ซื้อกิน เป็นชั่วโมง เป็นมื้อ เพราะฉะนั้นแล้วก็ต้องขอแสดงความดีอกดีใจและขอให้อนาคตต่อไปให้เอฟซีของน้องอ๊ะอายเพิ่มขึ้น แล้วก็มีคุณภาพหลายขึ้น และน้องอ๊ะอายก็จงปฏิบัติปรับปรุงตนเอง ให้มันโด่งมันดัง ให้มันมีคุณภาพ ให้เอฟซีแฟนคลับพ่อฮักแม่ฮักภูมิใจ และเขาก็จะสนับสนุนซัพพอร์ตเจ้าหลายขึ้นหลายขึ้นเนาะ เอาคลิปนี้ก็เอามาเรื่องราวดีๆ มาฝากมาต้อนเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ขอให้ดังๆ ปังๆ สบายดี